구로 나이 40세를 이르는 말. 세상 일에 정신을 빼앗겨 갈팡질팡하거나 판단을 흐리는 일이 없게 되었음을 뜻한다. 출처 네이버 지식백과. 하루하루 천천히 걸었을 뿐인데 40이라는 나이가 성큼 다가왔다. 30대를 바쁘게 보내는 동안 헤아릴 수 없는 수많은 일들이 있었다. 내가 생각하는 나의 30대는 새로운 경험에 대한 기쁨은 확연히 줄었지만 기존의 머리로만 알고 있던 배움들이 몸과 마음으로 절실히 와닿는 시기라고 어설프게나마 정의할 수 있을 것 같다. 세상 일에 정신을 빼앗기거나 판단을 흐리는 일이 없을 것이라 하였지만 여전히 내가 걷게 돼 이 길 위로는 혼란스러움이 안개처럼 짙게 드리워진 듯하다. 조심스레 종종 걸음으로 걸어갈 수도 발끝으로 여러 번 디딘 후 천천히 걸어갈 수도 없다. 차라리 호기롭게 덤벼들고 부딪혀 나가던 30대가 오히려 흐린 판단 없이 명쾌했던 시기가 아닐까 싶다. 다만 그나마 다행스러운 것은 잡념은 사라졌다는 점이다. 내 것이 아닌 화려한 옷들을 벗어던지고 내 몸에 꼭 맞는 단정한 옷을 입은 느낌. 불필요한 허례허식이 없어졌다는 점에서 내가 걸어갈 40대가 그나마 희망적으로 보인다. 스스로에 대한 무지와 부족함을 깨닫는 순간 현명함을 쌓을 기본 틀이 만들어진다고 생각한다. 혼란과 불안으로 점철된 40대의 시작을 맞이하며 짙게 드리운 안개를 걷어내 밝은 햇볕이 좀 더 천천히 그리고 따뜻하게 다가오길 바란다.